요즘 아침 저녁으로 날씨가 부쩍 쌀쌀해졌죠? 거리에 낙엽도 보이고요. 찬바람 불 때마다 콜록콜록 기침 때문에 고생하시는 분들 많으시죠? 감기인 줄 알고 약 드셔도 잘 안 낫는다고요. 오늘은 왜 공기가 차가워지면 기침이 심해지는지 그 이유와 간단한 해결책을 알려드릴게요. 특히 우리 시니어 분들께 꼭 필요한 꿀팁이니 끝까지 시청해 주세요. 약사님, 아침만 되면 기침이 나요. 감기인 건 아닌 것 같은데, 왜 이럴까요? 어휴, 기침이 심하시네요. 요즘처럼 공기가 차가워지면 감기 아니어도 기침이 부쩍 늘어요. 특히 나이가 들수록 기관지가 더 예민해지거든요. 우리 몸은 따뜻하죠? 그런데 찬 공기가 갑자기 훅 들어오면 기관지가 깜짝 놀라서 수축하게 됩니다. 이 자극을 몸이 밖으로 내보내려고 하는 것이 바로 기침이에요. 일종의 방어 반응인 거죠. 찬 공기, 기관지를 수축시켜 기침 유발, 마른 공기, 기관지 점막을 건조하게 만들어 방어력 약화. 잠깐! 천식, 만성 기관지염, 알레르기가 있으신 분들은 이 찬 공기에 훨씬 더 예민하게 반응한답니다. 새벽 운동이나 이른 외출 시 특히 조심하셔야 해요. 그래서 외출 전 마스크를 꼭 쓰시라고 권하는 겁니다. 마스크는 단순히 바이러스나 미세먼지만 막는 게 아니에요. 온도 조절 찬 공기를 따뜻하게 데워서 기관지로 보내줍니다. 습도 유지, 마스크 안에 습기를 가두어 점막이 마르는 것을 막아줘요. 아, 그럼 감기에 안 걸리게도 도와주는 거네요. 그렇죠. 몸이 갑자기 차가워지는 걸 막아주니까요. 특히 새벽 운동이나 아침 일찍 외출하실 땐 꼭 쓰세요. 마스크는 방한용이자 기관지 보호막입니다. 외출 전 기관지 보호 3단계. 첫 번째, 마스크 착용. 찬 공기를 따뜻하게 데우고 먼지를 걸러줍니다. 두 번째, 따뜻한 물 한 모금. 외출 직전 따뜻한 물을 천천히 마셔 점막을 촉촉하게 해주세요. 세 번째, 실내 적정 습도 유지. 가습기 등으로 실내가 너무 건조하지 않도록 신경 써주세요. 기침은 감기 때문만이 아닙니다. 우리 몸이 보내는 찬 공기가 싫어요 하는 신호일 수 있어요. 공기가 차가워질수록 우리 기관지도 따뜻한 옷을 입혀줘야 건강하게 겨울을 날 수 있습니다. 외출 전 마스크 하나로 내 기관지를 지키세요. 여러분의 건강한 삶을 응원합니다. 구독과 좋아요는 기관지 건강에 도움이 됩니다.